រីសតកងកមមតសំផងៃខុយតារោអតិចងឡាដំសារីដេមអនឡាញណកោនោះក៏ថាំរៃផ្លែបាសមកគូកែផនចងតបសន្តបាសក៏មកបរៃដែរមុនអត់ចណវរីបាយចុះចិត្តសក្តដៃងឹមពុលចានជប៉ុនហានហតអមហចិត្តមកមកតរ៉ាជីចងសកណកោអូមីស្ដាសូសៀគេតលៃផងតួកចាប់រៃថាំរៃផ្លែបាសមកតតបសន្តបាសហាកណូជីចងសក់គេបសន្តបាសប្រៃម្ដងណោទេហតតាលីដូបវៃនេះឡាកោតតែងប្លំប្លាយតរយធិសាតប្រឹងអាកលែងតខខុយអត់តំងមងដូហចាត់អិនសេនតលលែតសមាគមលោកដែរម៉ែយានឹងដូហចាតបាសឆនតែសង្កតងប្រាប្រាមេកតតមករទេសាដែរមុំពុនណែតកោគុំគីតព្រឹងស្វាសមាសោកំប្រៃងតកោលូកាជីចាំណែតំសាយដែរយូដែរមុនអនឡាញណោតតបាសអាកណូប្រាំផកក្លាណោតេលូទវ៉ារករៀងពុបៃណៃឡាកោហតនតាលីនឹងមកក្រាំងគួនសំភាកោគួនឈីលេនតោតតែងតោះក្លែងលមេតោះតោរដ្ឋទេសាតោព្រៀងអាក្លែងតោះមកខាខុយកោគីតែនគីរ៉ាហតនក៏ទេតោះក្លែងចំណរីបាចុះចានខុញនោះយ៉ះបានរីកោតតែងតោះលកោមេតោះតោហតនរះអាលកោរ៉ាព្រៀងអាក្លែងតោះមកខាខុយកោញេទេសាតោកែរ៉ាហតនក៏ទេតោះហតនអាក្លែងតោះឡមងមូដាញ់បាខ្វាយឡាកោក៏ចៃពួរតោតោអក្រាតវរមងក៏តវររករៀងតោក៏ទេព្រៀងអាត្រាវក៏ស្វកក្រតលបនុយតោតោះតនធីកាមកលេញេទេសាតោកែរ៉ាប្របប្រោណៅក៏ទេហតនតាលីកោតតែងតោះលមេតោះតោលឿនឡៃក្លែងក៏រ៉ាញេអាត្រាវក៏ញេដៃកពុបនុយតោតោះអាខខុយមហឡៃកោគីតែនគេរ៉ាតោះក្លែងចំណរីបៃសនក៏លេដូលតាតោនកោតតែងតោះលមេតោះនឹងតោហតនក៏លេលឿនឡៃអាលជីញេនឹងកោញេធិសាតោកែរ៉ាហតនក៏ទេដូកថាងឿនចិត្តលោះចិត្តចូលចាក់សែងក្នុងណតោដូក៏លកថាក់លេសអ៊ូតែងសានកោក្លឹងប៉លែប៉លិតលនឹងកោគីតែនក្រៅមកប្រៃម្លងទេដូបយ៉ាដេញសេងក៏នេះហ្មែហត់ចាក់ព្រឹងគុកតែម្នេះលុតែតដេញតែនងក៏មកឯគុនថងដែរហ្មែហេគេតែនោះហត់ចាក់នៅតោហបាក្លែងឆន់តែនៅណូព្រោះចំណរេជំទងបាចុះចានក៏កនជំទងបាចុះចិត្តក៏កនបាងូឆាក់ឆាក់ហបាក្លែងឆន់តែរ៉ាសមាគមលងគូនេះម៉ែតោក៏ទេបនរាក់ងួតែមកដូថងប៉ិងលេងហួរកាន់លេហេគេតាត់នោះហត់ចាក់ណែនក្រាសងក៏រំសាញ់ក្រាឈូលោផែសាម៉ែកនផែសាសិនកនតោហបាក្លែងឆន់តែរ៉ាគូនថងសមាគមលោកដែរម៉ែតោក៏ទេតំងមកដូថងឡាវ៉ាកាកោលំមើលបតែផ្សនក្លោនឹងមកតោហត់នោះប្រេងខាក់ខុយលបៃដែរម៉ែកនលបៃដែរសេនតោសំបាលបៃនឹងក្រាសមាគមលោកតោហេក៏ខូនតាត់ណែនកោហើយគូនរំងសមាគមលោកភីមកចាយនោះលេងសាដែរសេនតោហងកែក្លែងរ៉ាស្វាគមន៍តាប្លង់បច្ចសមាគមលោកនេះម៉ែតោក៏ទេនោះក៏លបៃដេនសេនតោប្រឹងផនដាហេរុងកោតកនហត់នោះហេប៉ាលើកដូករាំងមនុស្សតករ៉ាតំងមងដូហត់ចាក់ខុញលលែនោះក៏កែលរ៉ាលោហត់ចាក់កោតំងមងពបាញ់ក៏តារតោហណៃមងចង់គ្រឹកក្រត់លែងកនប្រឹងជាសយកនហុយក៏បែហេមួករ៉ាតែបាក់លែងឆនតែនោះក៏លេញេឆាក់ខនលកនណែនៅកញ្ញាតលៀនដេនសេននំដូរណងតោក៏ទេនឹងគេហើយហកកូនថងតោក៏តោះមកតោះយាតោនោះលបៃដេម៉ែតោក៏ហេតតែងតួណែនក៏រ៉ាតោះក្លែងព្រះបាសឆន់តែនោះក៏ដូក៏ធ្វើរៃសេនតោតន់ត្បាស់លកនរោជីចនបលានមសាយវីដេអូដេម៉ុនអនឡាញមួយណក៏មោះសតាមកែនំចនទេចតមសាយអូអេមសនងួចាននូអខុយមដនចាននីកោប្លេះកំងរំសាយផ្ដួហ្វេសប៊ុកហ្វេសកោយូទូបឆាណែលតាមរ៉ៃប្លាបមនអ៊ីនឌីពេនដិនមនយូអ៊ីជីសិនតោសំកោអេបវកេកោលូកោគូកែវកេតោលេតាក់ក្លៃជុតមលមវកេតោក្លាំងសតមនណាចតកោអ៊ីជីចំបុយណតោលូកោគគុំបុយតោតៃដលៃម៉ងតាំងកោកសតថកបាបៃបៃកោលញាតលូកោប្រិស័តគុនកាមនបុយលមនហោក្លែងចាស់តោភិភវរីជំងឺជំនួសនៅបកែគុនកៅមនញនឹងនៅជប៉ានតោអរងគេក្លូនាងូគុនកៅមនមេរណៃកោះប៉ោចុការ៉ាវែនឹងមកតោប្រប្រោណោមួយឈីរ៉ាញ់ក្លូមនឹងកោម៉ានសោះលកោញនឹងខូនហងកែងូគុនកៅមនដេញជប៉ានកោចាប់រែមីកញ្ញាមកតនតបាសនៅកោស្គុកទុតិយារោគូកោកៅមនដេញជប៉ានកទេមោះកែរុយចោលឡកេក្លោដាបដកភេបរីជំនងោជំមួកលេឡាសិកញ្ញកំអសិកាដែរកទៅតកេអាមហិបវមកេកាយម៉ាច់មោអវេកកទៅតកេកាយផងរ៉ាអឺហតដែរណោអត់កទីគិតអខោនហិបវគេខោនហិបវ
คือการเนี่ยก็เลยวาระตาอุนอัดกับเจอว่าตับล้อนที่มาระที่ได้เมื่อไงที่มัวตาได้ระจุกลายที่มัวตาสุดเสียงแต่ยาระมาเมื่อเวกก็ยาระทำหน้าจางกับความจางก็ทำหน้าตีส่งมายาระอะไรได้หน้าดูจางก็มัวตาที่พูดตะลุนคายชินกระจกเลยเดี๋ยวเลยที่ไทยฮะตะลุนฮะที่แล้วตกก็กวางกาได้ต่อถึงเบจนาวก็ได้ตกเลยความเด็กพวกป่าเสียพวกหมอกเป็นปองกับหมอสายช่างจอดเป็นเจ้าจอดเลยเดี๋ยวเจ้าปองการันตีให้เขาอาจจะคงตีดีใจแม่เลยส่วนเกลอนเสียหันงูกระกาวก็ตีเพราะเราเนาะหมดเชียร์ไรมาในกำราปลายก็ตีแต่ปลายเล็ดก็เด็กกลายก็คิดใจกล้าได้ได้ยินกันยังสิบวันแล้วก็ได้จะป่านแต่ประกอบเสียงเลยก็เดี๋ยววาดนี้อารมณ์ดีก็ยิ้มอารมณ์ดีได้เลยเอเกต้าทำเราที่จ้างงูกระกาก็เพื่อจะลอยแล้วงูให้เศร้าก็มางูก็นกกล้าก็จับงูก็เพื่อจะกลืนกระเลยก่อนตะกวนปล่อยไปเลยกล้าก็จับไปจับงูก็เพื่อจะกลืนชายหรือมาเพื่อจะกลืนจับก็มึงปล่อยไปที่เพื่อจะแต่แจกรอบแปลงชัดๆว่าปล่อยงูเพื่อที่ว่ายมางูก็จับทำเราที่ว่ายมางูก็ที่นกก็จิตนี่เพื่อจัดเลยที่ชุมชนนี่ก็เขาน่าจัดเลยว่ายบ้านได้ดีก็จ้างก็มีกาวก็ว่ายด่านก็คอยก่อนไปต่อหอบไอ้แปลนฟังเขาก็ที่เปิดต่อขี่ละกาตาลยายที่ทำนาทีต่ออ่ะทำนาทีนี่โม่ที่จะเกตายังกลายตรงนี้เราจะคอยที่ไปนาจางนี่แต่ยังโม่แต่โม่นาจักติจักอันนี้เราปอกกุญแจได้ปอกแบบแปลงก็ได้นาได้นาได้ก็ลงหนึ่งก็ลงลงเงี้ยโม่ที่ลงโม่ก็โม่ว่าแล้วเนาะพวกเกตายเนี่ยไอ้จะได้ก็ร้องขี่หรือสุดท้ายต่อทันทีเปลี่ยนทำนาทีอะไรอเมริกาที่ตามเรดี้ละตามเรดี้เลยทำนาทีวันบ้านนี่ดูอีกก็จะเปิดต่อซ้ำไปลอยลอยโน้ติแต่เชื่อมาว่าโน้มโน้หายก็มีมอดก็เตรียมแรงในเชียบปล่อยสังได้ก็ในไหนล้อมมอดเจ้าในล้อมมอดเชียบปล่อยในล้อมกล้ามมอดมีกล้ามมอดกล้ามอย่าตับเล็กเล็กตัวที่พูดต่อลอยขันตัวเดี๋ยวเล่นได้น้อยกว่าผู้ขันเลยต่อเป็นอย่างการจะเท่าอินทรีย์เราจิบนนต่อปนติดสิ่งต่อสี่เดี๋ยวเล็กลายก็ได้ยินขนาดนี้แล้วอย่าย่อยพอดอกก็คนเปลยมองสวักงูคนกาวมอนกันดิมุดตั้งคาคุยในมังกรตั้งคือนกก็หัวมัวปุ๊บบัดอ้าของมันติดก็ให้มันก็จอดทอดไปเลยก็เลยปลามาดองครับเราพันปลาป้าจะก็เลยเนี่ยก็ถ้าเก่าอ้ายนานทีก็เราจะก็เล่นเลยตั้งก็คือในใส่กิจนกก็ดีเราไปเห็นหยาดทุกอย่างก็โกลมมาผมเน่าแล้วนั่นทีตียังกุยตาตั้งก็คือกันเลยทำมาจะปลอกลอยแล้วตีทำเราปลอกล้นปลอกติดที่สุดชดเชยรบแรงในจับปลอดแบบนี้ตั้งก็คือตีละน้อยกลุ่มเขามาก็ได้ในก็ได้ไรได้ตีดีงัดนู่นเลยแล้วก็เชียบเล็บนั่นนู่นตีตีงัดแน่นแต่หอมตอบหลอนสวักเกตตอนจับงูกองกาหมุนเดนจะปานกับตัวปั๊มหลับโพดกกหลอนเนมกำราโพดยาละโพดแล้วก็กลุ่มกาโพดกับโพดอะไรนู่นคือตาตอนกีตาหลายเนี่ยตอนกีตาหลายจ้ะช่วยไลค์จะก็ให้แชร์ให้คอมเมนต์ก็มอนก็ปกติตามไลค์ก็ตามไลค์ที่งูกระกาวก็ได้ที่ฟังไลค์ที่เขาเลยเดี๋ยวผมก็ย่อเบ่เป้าเกิดจะไม่ยังทำที่เช่นจะก็เป้าเกิดจะไม่ยังก็จะพูดต่อถอยกันเลยถอยแล้วมาได้มองนอกก็จะป้องตัวมันกระกาวจะคลายจะมองตัวเล็กกระหังที่ตัวเดี๋ยวต่อเลยเดี๋ยวต่อขบถอยกันมองกันเลยที่เออป้าเคยมีแมวของกาฮากาอยู่กันนะกาจะปานต่อคนในแรงต่อที่อากันเลยเถิดเดลายลิชื่นกันต่อที่อากันเลยเพราะทำที่คิดนั่นเลยเขาจะเดียวต่ออยู่เช่นจุดนั้นก็เดี๋ยวสาไรเปล่านะต่อที่หลังสิเกตจับไปถึงฟ้าสิเกตต่อที่อยู่กันนะจากกันที่กลางของกาบอกเดี๋ยวยาระป้าเคยกิเชะแล้วก็ฮากาหมอนไปปลอดนกนกับปลอดที่ของคนละเตยกุกเถิดนายเอาเนื้ออือดมาต่อกระดิ่งน้ำเน่าที่ฟังก็หมดก็ทำเน่าจากไม่โบราณตามเน่าที่บัดอีละบาดจะจิตยังกูไม่จับย่อยละลักราอ่อนดีแรงเกตตอนจับงูกรกามนมาในก็ปูจุกราไว้เดินจะปานนักกระดิ่งมอมมวยเกห้ามโชว์ปงเอาเนมดีห้ามพบากันเนี่ยตีกลมงูกรกามอมมวยน้ำตีปุยโตแตกเราประโกมันเลยเน่าตีเป็นไรเป็นกระยันกระโยแต่ต้นไรแต่ต้นเจ๋งเนาะแต่ประกอบแต่น่าทำแต่เจ้าแตกในกล้นปูแต่กล้นซ่าบุตีล้อบุจ่าเอาวันสารามีได้ปูต่อเฉยแรงสารามีทรานุปูแต่เตปต่อกันฮันตีปูต่อตีฝึกมือก็ต่อแต่งก่อนเงยดีฮับปากทำไมมันจนต่อก่อนตีฮั
อติมเกไกงอมอซ้ายเลยเบตางโตดาหึตบกะปอยเลยกายมังละชากะติโลงงูกะฮากาตอติอะแรงกูฮากามอนตุจะใส่มอมอนองเกกะตอติปัมปอยควายเลยมือเกควายแปกกอมเลยกายฮานอติลองงูกะฮากาเนากะติแต่ตาสวักกูกะฮากาปลอนองแต่สร้างแผลกูฮากามอนมอใหม่มาเนาะนะทำเนาะติยะละกูฮากามอนปอยมอจ้างมอกอดปากับมาเนาะติแผลกูฮากามอนมอใหม่มอหน้าติแต่คอยเฮียงแต่จีละจับนาเนาะติจังจะปานเปิดกล้าออดเปิดตะจักเนาะเปิดตะโกนน้องป้าไปกำอากำนงติอายกับเจ้าน้องยังเกไปเอาบทเขาที่จองเดียวได้มอนออนไลน์นะก็ต่อตาชาวบ้านอระบริษัทกงการมอนทองสาตามาจีจอมปุยสัมผัสก็แปลนุพอกอดในแนวโต้โอ้ก็ต่อใส่จอใส่กระยาบาประการละมือใหญ่ตั้งกลุ่มพมลอนแล้ว